أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ސޮމް ޓޯކް ނުވަތަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން މި ދައްކަމުން ގެންދާ ވާހަކަ، ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކަ ނުވަތަ އެ ފަރާތްތަކުގެ ވާހަކަ ދެއްކުމުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ މަސައްކަތުގަ މާތް ﷲ އިންޝާﷲ ބަރަކާތް ލައްވާތޯ ހުރިހާ ބޭފުޅުންވެސް ދުޢާ ކުރައްވާތި. އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގަ މިއޮތީ ކުޑަކުޑަކޮށް މި ތަފާތެއް ގެނެސް، ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ކުރިންވެސް ދައްކާލާފަ ވާނެ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް، މާނައަކީ ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަ ކުރެވިގެން އެކުދިންނަށް ކުޅިވަރުގެ ތެރެއިންނާ އަދި އެކި ގޮތްގޮތުން ވެސް އެކުދިންނަށް ދުޅަހެޔޮ ސިއްހަތެއް ހޯދާ ދިނުމަށްޓަކާ ޚާއްޞަކޮށްފައި މުއައްސަސާއެއް. އެހެންމަ އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގަ އާދައިގެ މަތިން އަޅުގަނޑު ހިއްސާކޮށްލާނެ މައުލޫމާތަކީ، އަޅުގަނޑުމެން ކުޅިވަރުގެ ވާހަކަ ދެއްކި ކަމުގަ ވީނަމަވެސް، ވަރަށް ގިނައިން ހުސް ކުޅިވަރުގެ ވާހަކަ، ކުޅިވަރުގެ ވާހަކަ މިހެން ދެކެވުން އަންނައިރުގަ ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ އަޅުގަނޑުމެން ދެން އެހެން ކަމެއް ނުކުރަނީ ބާއޭ. ނޫން. އަޅުގަނޑުމެން ކުރިންވެސް ދައްކާލާފަ ވާނެ އަޅުގަނޑުމެން އެކުދިންނަށްޓަކާ ހަމައެކަނި ކުޅިވަރު އެކަންޏެއް ނޫނޭ، ވަރަށް ގިނަ ދާއިރާތައް އަޅުގަނޑުމެން ކަވަރ ކުރަމުން ގެންދަން. އެކުދިން ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތުމަށްޓަކާ ބައެއް ފަހަރަށް އަނެއް ޑޮކްޓަރީ ގޮތުން ވެސް އެކުދިންނަށް އެހީތެރިކަން އަޅުގަނޑުމެން ވާނީ ފޯރުކޮށްދީފަ. މިރޭ އަޅުގަނޑު ދައްކާލަން މިއުޅޭ ވާހަކަޔަކީ އެޑިއުކޭޝަންގެ ވާހަކަ. މާނަޔަކީ އެކުދިން ކިޔެވުމުގަ ނުވަތަ އެކުދިންނަށް ތަޢުލީމު އުނގަންނައި ދިނުމުގަ ހުރި ބައެއް ކަހަލަ ކަންތައްތަކުގެ ވާހަކަ. ހުރި ފުރުސަތުތަކާ، ހުރި ގޮންޖެހުންތަކާ، ކުރިޔާ މިހާރާ ކޮންމެސް ވަރެއްގެ ވާހަކަކޮޅެއް ހިއްސާކޮށްލުމަށް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ތިޔަބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލަ ދިނުމަށްޓަކާ ވަޑައިގެން އިންނެވީ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުން ވެސް، އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ ބޭފުޅުންގެ ބަހުރުވައިން ހަމަ ޝަތޫ މިސް. ޝަތޫ މިސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް. އަޅުގަނޑު މި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ގުޅިގެން ހަމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކަ، މާނައަކީ ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ އެކި އެކި ވާހަކަ ފުދޭވަރަކަށް ދެކެވިއްޖެ. ކުޅިވަރުގެ ތެރެއިން އެކުދިން ހުރި ފުރުސަތުތަކާ، އަދި ބައެއް ކަހަލަ ޑޮކްޓަރީ ވާހަކަތަކާ، އަދިވެސް ހަމަ ޓީޗަރެއްގެ ވާހަކަ ވެސް އަޅުގަނޑު ވާނެ ކުޑަކޮށް ގެނެސްދީފަ. މިއަދު އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ ޝަތޫ މިސް ކައިރި އަހާލާނަމޭ، އެހެން ބޭފުޅެއް ކައިރި އަޅުގަނޑު އަހާލިން. ކީއްވެގެންތޯ މި ދާއިރާގަ އެހާ މަޤުބޫލު މީހަކަށް މިވީ ނުވަތަ ކީއްވެގެންތޯ މި ދާއިރާ ކޮންމެހެން މި ޚިޔާލު ކުރެއްވީ އަސްލުގަ؟ ފުރަތަމަ ސުވާލެއް ގޮތުގަ. ޝުކުރިއްޔާ އިނގޭތޯ ފުރަތަމަ ހަމަ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން ހަމަ ފުރަތަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަލްޙަމްދުލިއްލާހި އެއީ މީ އަޅުގަނޑު މި އަނެއްހެން ދެކުނު ހުވަފެނެއް ނޫން. މި ސްޕޯޓްސްގެ ދާއިރާއިން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ރާއްޖޭގެ ތިބެގެން މި ޕްރެކްޓިސް ކުރެވިގެން ކުދިން އިންޓަނޭޝަނަލް ޕްލެޓްފޯމްތަކުގަ ކޮމްޕީޓް ކުރާނެ ފުރުސަތު އަދި އެކުދިންގެ ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ މިކަހަލަ ފުރުސަތެއް މި އެސްއޯއެމް މޯލްޑިވްސުން ފޯރުކޮށްލަ ދެއްވީތީ. އެހެންމަ މީ އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ތިބޭފުޅުންނަށް ހަމަ ޝުކުރު އަދާކޮށް މަރުޙަބާ ކިޔަން ބޭނުންވާ ކަމެއް. ދެން ދެވަނަ ކަމަކަށް ހަމަ އަޅުގަނޑު ތި ފާހަގަކޮށްލެއްވިހެން، އަޅުގަނޑު މި ޓީޗިން ހެދިއިރުގަ، ޕްރައިމަރީ ޓީޗިން ހެދިއިރުގަ އަޅުގަނޑަށް މި ކިޔަވަން ޖެހުނު މޮޑިއުލް އިނގޭތޯ؟ މޮޑިއުލްގެ ނަމަކަށް އިނީ ސްޕެޝަލް އެޑިއުކޭޝަން. ދެން އޭރުގަ އެހާ ބޮޑަކަށް ނޭނގެ ސްޕެޝަލް އެޑިއުކޭޝަން އޭ ބުނީމަ ކިޔަވަން ޖެހުނީ ވަރަށް ބޭސިކް ބައިތަކެއް. މިސާލަކަށް ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަކީ ކޮބައިތޯ، އޯޓިޒަމް ހުންނަ ކުދިން، ހަމައެކަނި އެކަހަލަ ޓާމްސްތައް އަޅުގަނޑަށް އެނގުނީ. އެ ބޭނުންކުރާ ޓާމިނޮލޮޖީ، އޭގެ އެކަހަލަ ކުދިކުދި މައުލޫމާތު އަޅުގަނޑަށް އެނގިފަ ހުރީ އޭރުގަ. ދެން ހިތަށް އެރި އެކަމެއް މޮޑިއުލް ކިޔެވިއިރުގަ ޝައުގުވެރިކަން އުފެދިން ކޮބައިބާއޭ މި ކުދިން. އަޅުގަނޑުމެންނަކަށް އޭރު ސްކޫލްތަކަކުން ނުފެނޭ. ހަމަ ވަރަށް ބަރާބަރު ވަރަށް ހުރިހާ ކަމެއް ރަނގަޅަށް ފަންކްޝަން ކުރާ ކުދިންނޭ ސްކޫލްތަކުން ފެންނަނީ އޭރުގަ. ދެން އޭރުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ގިނަ ކުދިން ގޭގެ ތިބެނީ ބައިތިއްބާފަ. ބެލެނިވެރިންނަކަށް ވެސް އެހާ އިތުބާރެއް ނޯވޭ ސްކޫލަށް ކުއްޖާ ވައްދާނެ ކަމަކަށް. އަނެއްކާ އެހާ އެވެއާއެއް ނޫން އިނގޭތޯ؟ އެހެންވީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ބެލެނިވެރިން ފަސް ޖެހިފަ ތިއްބެވީ އޭރުގަ. ދެން އަޅުގަނޑު މި ކޯސް ނިންމާފަ ފުރަތަމަ އަޅުގަނޑު ހަމަ އިޚްތިޔާރު ކުރީ ސްޕެޝަލް ނީޑްސް ޓީޗަރަކަށް ވާން. އެ ގޮތުން އަޅުގަނޑު އިމާދީނަށް ފުރަތަމަ ޖޮއިން ކުރީ ސެން ޓީޗަރެއް ގޮތުގަ. އެ ފުރަތަމަ ހަފްތާގަސް އަޅުގަނޑު ހަމަ ވަރަށް ކޮންފިއުޒް އިނގޭތޯ. ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ އެހީތެރިކަން ބޭނުންވާ ދަރިވަރުން އެއް ކްލާހެއްގަ ތިބި. ތިބިއިރުގަ އަޅުގަނޑަށް ހަމައެކަނި އެނގިފަ ހުރީ ބޭސިކް މިސާލަކަށް އޯޓިޒަމް ހުންނަ ކުދިންގެ ވާހަކަ ދެއްކުމަށް ދަތިކަން ހުރެދާނެ. މި ކަންތައްތައް ނަގާގަތުމުގެ ކުޑަކޮށް ލަސްވެދާނެ ނުވަތަ މި ކަންތައްތައް ވަރަށް ރިޕީޓްކޮށް ކޮށްފާނެ. މި ކަހަލަ ވަރަށް ބޭސިކް ބައިތަކެއް. އަޅުގަނޑު ހިތަށް އެރި އެކަހަލަ މީގެ މައުލޫމާތު ހޯދަން އިތުރަށް ދާނެ ފަރާތްތަކެއް އޭރުގަ ދިވެހިރާއްޖެއަކު ނެތް އެހާ ބައިވަރު. އެވެސް ގޮންޖެހުމެއް އޭރުގަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން ގެންނަން ވެފަ އޭރު އޮތީ. ދެން ޓީޗަރުންގެ މެދުގައި ހަގީގަތުގަ އެކަލަ އަޅުގަނޑުމެންނަށްވުރެ ސީނިއާ ބޭފުޅުންނާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު މި ދާއިރާގެ އެކަލަ އެހާ ބައިވަރު މައުލޫމާތެއް އޭރަކު ލިބިފައެއް ނެތް. އެހެންމަ އަޅުގަނޑަށް އޭޒް އެ ޓީޗާ އަޅުގަނޑަށް އޭރުގަ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް އިމޯޝަނަލް ވި ފުރަތަމަ މި ކެރިއާގެ ތެރޭގަ. އެއީ އަޅުގަނޑު ހަނދާންވޭ ކުއްޖަކު ވަރަށް ރީތި ލަވައެއް ކިޔަނީ ކްލާސްރޫމް ތެރޭގަ އިނދެގެން. ދެން އެ ލަވަ ކިޔާފަ ލަވައިގަ ތަންކޮޅެއް ކިޔަނީ. އެކަމް އެ ކުއްޖާ ދުވަހަކުވެސް ވާހަކައެއް ނުދައްކާ. އަޅުގަނޑު ދުވަހަކުވެސް އަޑެއް ނާހަން އޭނަ އަނގައިން ބަހެއް ބުނި އަޑު. އެކަމަކު ރިޕީޓެޑްލީ ހަމަ އެންމެ ލަވައިގެ ތަންކޮޅެއް ކިޔާލާފަ ވަރަށް ބާރަށް މޫނު މަތީގަ މިތާ ނޭފަތް މަތީގަ ޖަހަނީ އަމިއްލައަށް. މިވެސް އަޅުގަނޑަށް ވީ ވަރަށް ކަންބޮޑުވާ ކަމަކަށް. އަޅުގަނޑަކަށް އޭގެ ސޮލިއުޝަނެއް ނުފެނުނު ޓީޗަރެއްގެ ހައިސިއްޔަތުން. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރި އޭރުގަ މިކަހަލަ ބައިވަރު އިންސިޑެންޓްސްތަކެއް ދިމާވި އިނގޭތޯ ކްލާސްރޫމް ތެރެއިން އެކި ކުދިންގެ ފަރާތުން. އެހެންވީމަ ދެން ހިތަށް އެރި މީ އަޅުގަނޑުގެ ވަރަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެކޭ. އަޅުގަނޑު އަމިއްލައަށް ހޯދާ ބަލާ މިއާ ބެހޭގޮތުން ތަޖުރިބާކޮށް، އަނެއްކާ މި ކުދިންނަށް ރަނގަޅު އެކަލަ މުސްތަގުބަލެއް ހޯދާދިނުމަށްޓަކާ އަދި އުނގެނުން ހަރުދަނާކޮށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މައުލޫމާތު އަމިއްލައަށް ހޯދާ ބެލުމުގެ އެއީ އަސްލު އަޅުގަނޑު މި ދާއިރާ ވަންނަން އެހާ ބޮޑަށް ޝައުގުވެރިކަމަކީ. މާޝާﷲ، ވަރަށް އުފާވެރި ޚަބަރެއް އިނގޭތޯ. ވަރަށް މުހިއްމު ވާހަކައެއް ކިޔާދީފި. ދެން އަޅުމެން ތެރޭގަ މިހާރު ހަމަ ކިޔާދެމުން މި އަންނަނީ، ކިޔަވައިދެމުން މި އަންނަނީ އިންކްލޫސިވްކޮށް. ހަމަ އަނެއް މެއިންސްޓްރީމްގަ މި ހުރިހާ ކުދިން މި ކިޔާދެމުން އަންނައިރުގަ މި ބައެއް ކުދިންނަށް، ބައެއް ކުޑަ ކުދިންގެ ވާހަކަ މި ދަނީ. ކުދިންގެ ސިކުނޑި ދެން ހަމަ އަދި ނުކުޅެދުންތެރިކަން ހުއްޓަސް ނެތަސް ހުންނާނެ ކޮންމެސް ވަރެއްގެ ގޮތެއް ދެއްތޯ؟ އަޅުގަނޑު މިހެން އެއްކަ މި ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ހޯދާ ބަލަން ވަރަށް ޝައުގުވެރިވާ މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ ބައެއް ފަހަރަށް ސްކޫލްތަކުގަ މިހެން އުޅޭ ކުދިންނާ މިހެން ވާހަކަ ދައްކާލާއިރު ކުދިން ކައިރި މި އަހަން އެ ހުރޭ ހެއްޔޭ ތި ކުލާހުގަ މި ކުޑަކޮށް ވާހަކަ ދެއްކުން މަދު ކުއްޖެއް ނޫނީ ތަންކޮޅެއް ވަރަށް ރުޅިއަންނަ ކުއްޖެއް ނޫނީ ވަރަށް ހަލަބޮލިވެ މިހެން އުޅޭ ކުއްޖެއް އުޅޭ ހެއްޔޭ؟ އެކަހަލަ ކުދިން އުޅޭ ހެއްޔޭ؟ ބުނީމަ ބައެއް ކުދިން ބުނޭ، ދެން ނަމަވެސް ބުނެދާނެ، އެވެނި ކުއްޖަކީ ބައެއް ފަހަރަށް ހިންނާނީ އޭނަ ވާހަކަ ދެއްކިޔަސް ވާހަކަ ނުދައްކާ އެހެން ފްރެންޑެއް ނުވާނެ އޭނަ. އެކަހަލަ ގޮތަކަށް ދެން އެމީހުންގެ ވާހަކަ ހުންނާނީ. އެހެންވީމަ މާނައަކީ ކުދިންނަށް ވެސް އެބަ އިނގެޔޭ ކޮންމެސް ވަރަކަށް ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ވެސް އެމީހުން ތެރޭ އުޅޭކަން. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ ސަތޫ މިސާ ކޮށްލާނަމޭ، އަހާލާނަމޭ. މި މިސާލަކަށް އެހެން ކުދިން، އާދައިގެ ކުދިންނަށް މި ކުދިން ދަސްކޮށްދިނުމަށްޓަކާ، ނުވަތަ މި ކުދިންނަކީ ކޮން ކުދިންނެއްކަމާ، މި ކުދިންނާ ޝާމިލްވެގެން އެކީގަ މިހެން އުޅުމަށްޓަކާ އެއްވެސް ކަހަލަ ކަންތައްތަކެއް އަނެއް މިހާރު ކުރެވެމުން ދޭތޯ އަނެއް؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ތީ އަޅުގަނޑުމެން ކުރަން ޖެހިފަ އޮތް ކަމެކޭ ހުރިހާ ސްކޫލެއްގަ އިނގޭތޯ. އިންކްލޫސިވް އެޑިއުކޭޝަނަކީ ހުރިހާ ކުދިން ބައިވެރިކޮށްގެން، އެ ކުއްޖެއްގެ ހާލަތަށް ރިއާޔަތްކޮށްގެން، އެ ކުއްޖެއްގެ ފަރުދީ ތަފާތުތަކަށް ރިއާޔަތްކޮށްގެން ބަލައިގަނެ އެ ކުދިންނަށް ތައުލީމް ފޯރުކޮށްދިނުން އިނގޭތޯ. މީ އަޅުގަނޑުމެން ކޮންސެޕްޓަކީ، އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ވެސް އެއީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އިންކްލޫސިވިޓީ މި މާނަ ކުރާ އިރުގަ ކޮންމެ އަޅުގަނޑުމެންގެ ސްކޫލްގަ މަސައްކަތް ކުރާ ކޮންމެ ބޭފުޅަކީ ވެސް، އޭގެ މާނައަކީ ސްކޫލްގެ ޕްރިންސިޕަލުން ފެށިގެން އެ ސްކޫލް އަނެއް މި ގޭޓް ކައިރި ހުންނަ ގާޑަށް ދާންދެން އިނގޭތޯ. ވަރަށް ރަނގަޅަށް އެބަ އެވެއާ ވާންޖެހޭ މިކަމަށް، ހޭލުންތެރި ވާންޖެހޭ. މި ސްކޫލްގަ މި ކޮމިއުނިޓީ ތެރޭގަ މިކަހަލަ ކުދިން ކިޔަވާނެކަން، އުނގެނޭނެކަން. ހަމަ އެފަދައިން ކްލާސްރޫމް ތެރޭގަ ތިބޭ ދެން ތިބޭ ކުދިން ވެސް ކިޔެވުމުގަ ކިޔަވާ އިރުގަ އެކުދިން ބައިވެރި ކުރާނެ ގޮތާ، އެކުދިން ހާއްސަކޮށް މި ވަރަށް ބޮޑަށް ހަނގާކުރުން، ބުލީ ކުރުން ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދަރިވަރުންނާ ކުރީގަ އެބަހުރި ދިމާވެފަ މި. މީގެ މައްޗަށް ބިނާކޮށް އަދި ހާއްސަކޮށް ބޮޑެތިވަމުން އަންނަ ކުދިންނަށް އިނގޭތޯ. މިކަހަލަ ކަންތައްތައް މި ކުޑަކުރުމަށްޓަކާ ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކު މި އެނުއަލީ އަޅުގަނޑުމެންގެ އެކްޓިވިޓީ ކަލަންޑަރގެ ތެރޭގަ، ސްކޫލްގެ އެކްޓިވިޓީ ކަލަންޑަރ ތެރޭގަ އެބަ ހިމަނަން ސްޓޫޑެންޓް އެވެއާނެސް. ހަމަ ހާއްސަކޮށް އިނގޭތޯ. އެ ހުރިހާ އެންމެނަށް އެބަ އިންފޯމް ކުރަން މިކަން ކުރިއަށް ދާނެ. މިއަށް ވަގުތު ދޭން އެބަ ޖެހޭ. އެހެން އަޅުގަނޑުމެންގެ ސެން ޓީޗަރުން ތައްޔާރުވާނެ އެކަލަ ޓާމް، ފުރަތަމަ ޓާމް ތެރޭގަ ކުދި ހުރިހާ ސްކޫލްގެ ހުރިހާ ދަރިވަރުން ގެނެސްގެން ހަމަ މި ކުޑަކުޑަ ގްރޫޕްތަކުގަ ބައިތިއްބައިގެން ކިޔާދޭން. އެ ކުދިން އުމުރުފުރާގެ އެ މި ފެންވަރަށް ބަލާފަ އަޅުގަނޑުމެން އެ ފޯރުކޮށްދޭ އެއްޗެއް ޑެލިވަރ ކޮށްދޭނެ. މިސާލަކަށް ނުބުނަން އޯޓިޒަމް ހުންނަ ކުދިންނޭ ނޫނީ ޓާމިނޮލޮޖީ ބޭނުން ނުކުރަން. މި ކިޔާދެނީ އެކަލަ ކޮންމެ ކުއްޖެއްގެ ތަފާތުތަކެއް ހުންނާނެ. އަޅުގަނޑުމެން، އަޅުގަނޑުވެސް ވަރަށް ތަފާތޭ. އަހަނީ އެ ކުދިން ކައިރިން ކޮން ކުދިންހޭ ފަތަން މޮޅީ، ކުރަހަން މޮޅީ، ދުވަން މޮޅީ. އެކަލަ އެ ކުދިން އަމިއްލަ ބުނަން ތިމަންނަ ވަރަށް މޮޅޭ ދުވަން. އެކަމް މުހައްމަދަކަށް ނޭނގޭ އެހާ މޮޅަށް ދުވާކަށް. އެއީ ތަފާތު ބަލައިގަންނަން ޖެހޭ. އެގޮތަށް އެކަލަ އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް ކްލާސްރޫމް ތެރޭގަ ތިބޭ ހަމަ ހުރިހާ ކުދިންގެ ވާހަކަ ހުރިހާ ކުދިން ދައްކަނީ. ތަފާތުތަކެއް ހުންނާނެކަން، އެ ތަފާތުތަކީ އަޅުގަނޑުމެން އަމިއްލަ އެ މީހަކު އަސްލު ހަގީގަތުގަ އެ މީހެއްގެ އައިޑެންޓިޓީ އެއީ. އޭތި ބަލައިގަންނަން ހިނގާށޭ. އެކަހަލަ ގޮތަކަށް ކުދިންނަށް ކިޔާދީ ރޯލް ޕްލޭގެ ތެރެއިން، ޑްރާމާގެ ތެރެއިން، އަދި އޭގެ އިތުރުން ޑޮކިއުމެންޓްރީ ކަހަލަ އެއްޗެއް. ދެން އަދި މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަލި އަޅުވާލަން ކަލަ އިސްލާމީ ހަމަ ރިވެތި ސިފަތައް ކުދިންގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ. މިސާލަކަށް އެއް ކުއްޖަކު އަނެއް ކުއްޖެއްގެ އިހުސާސްތައް ދެނެގަތުން، އެއް ކުއްޖަކު އަނެއް ކުއްޖަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ހަގީގަތުގަ މީގެ ތެރެއިން ވަރަށް ގިނަ ވަރަށް ރަނގަޅު ވެލިއުސްތަކެއް އިނގޭތޯ މި ކުދިންނަށް ދަސްވެގެން ދަނީ. މި ހަމަ ކުޑަކުޑަ އިންސިޑެންޓެއް އަޅުގަނޑު ކިޔާލަދޭނަން. ކްލާހެއްގަ މި އިންނަނީ ރަނގަޅު ހަމަ މޮޅު ކުއްޖެއް. އެކަމަކު އޭނަ މި ކަންތައްތައް ދިމާވެފަ ހުރި ގޮތުން ކަންނޭނގެ އެ ދުވަސްކޮޅު އޭނަ އެއްވެސް ވަރަކަށް ވޯކް ހަދަން ބޭނުން ނުވޭ. މަސައްކަތް ވެސް ނުނިންމާ އިންނަނީ. ދެން މި ކްލާހުގެ ޓީޗަރު މި ބުނަނީ، ކޮން ކުއްޖެއް ހެއްޔޭ މި މަންތް ތެރޭގަ މިވެނި ކުއްޖަކަށް މަސައްކަތް ނިންމުމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. މިވެނި ކުއްޖަކީ އަޅުގަނޑުމެން ސަޕޯޓް ބޭނުންވާ ކުއްޖެއް. ބުނީމަ އެކަލަ ވޯކް ނަހަދަން މީނދަ މަންޖެ މި ބުނަނީ ތިމަންނޭ. އެހެންވީމަ ޓީޗަރު މި ބުނަނީ އެހެން ވެއްޖިއްޔާ އާއިޝަތު ވާނެ މި އާއިޝަތުގެ ފިލާވަޅު ކުރިން ނިންމާފަ ދެން މުހައްމަދަށް އެހީތެރިވެދޭން. ބުނީމަ ބަލަ، އޭނަވެސް މަސައްކަތް ނިންމުނީ، މި ކުއްޖާގެސް މަސައްކަތް ނިންމުނީ. ހަމަ އަޅުގަނޑުމެން އެކަލަ މި ކަހަލަ މި ވަރަށް ރަނގަޅު ކަންތައްތަކެއް އޭނަވެސް އަޅުގަނޑުމެންނަށް އޭނަގެ ޓާގެޓު ހާސިލްވި، މި ކުއްޖާގެ ޓާގެޓު ހާސިލްވި. މިއަދު އޭނަ ވަރަށް އުފާވެފަ އޭނަ ގެޔަށް ގޮއްސަ ބުނެވޭ، މަންމާއޭ ތިމަންނަ މިއައީ މުހައްމަދުގެ މަސައްކަތް ނިންމަން އެހީތެރިވެ ދީފައޭ، ތިމަންނަގެ މަސައްކަތް ނިންމާފަ. އެހެންވީމަ އެކަހަލަ ވަރަށް އުފާވެރި، ވަރަށް އުފާވެރި މާހައުލަކަށް އަޅުގަނޑުމެންނަށް އެ މާހައުލު ހަދާލެވޭ ކުދިންގެ އެ އެވެއާނެސް އަޅުގަނޑުމެން ކްރިއޭޓް ކުރެވުނީ. މާޝާﷲ. އަޅުގަނޑަށް ބެލެނިވެރިއެއްގެ ފަރާތުން ހަމަ މި ޕްރޮގްރާމްތައް މިހެން ކުރިއަށް ދިޔައިރުގަ، ބެލެނިވެރިއެއްގެ ފަރާތުން އަޅުގަނޑަށް ހަމަ ލިބުނު ތިކަހަލަ ވާހަކައެއް. އެހެން. އަޅުގަނޑު ދެން އަހާލަން ދޭތެރެއަކުން އެކި ބޭބޭފުޅުން ކައިރިއަށް ދަރި ކޮންކަހަލަ ކުއްޖަކަށްތޯ ހަދާލަން ބޭނުން މިގޮތަށް އެހީމަ. އެއްބޭފުޅަކު އަޅުގަނޑު ކައިރި ބުނީ، ތިމަންނަ ބޭނުންވަނީ އެހެން މީހުންނަށް އެހީވާ ކުއްޖަކަށް، އެހެން މީހުން ގޮވައިގެން އުޅޭ ކުއްޖަކަށް ވުމަށް. އެކަ އަޅުގަނޑުމެންގެ އަސްލުގަ މި އިނދެ އޭތި އިނދެ އަނެއް ފަރާތަށް ޖެހިފަ ދެއްތޯ؟ މި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް އެހެން މީހުން އަޅާލަން ޖެހެނީއޭ. އެކަމް އޭތި މި ބެލެނިވެރިޔާ މި ބަދަލުކޮށްލަން. މީނަ އަނެއް މީހަށް އެހީތެރިވާން. ވަރަށް މުހިއްމު، ބުއްދި ރަނގަޅު ވިސްނުމެއް ކަމަށް ދަންނަވަނީ. އެހެން ހަމަ އެގޮތަށް ކްލާސް ތެރޭގަސް މިހާރު ތިގޮތަށް މަސައްކަތް ކުރަމުން ދާނަމަ، މުޅި މުޖުތަމަޢުގަ އުޅޭ ކުދިންތައް ދެއްތޯ؟ ކުޑަކުދިންނަށް އަސްލުގަ އަޅުގަނޑުމެން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރަން މީޗި ދަސްކޮށްދިނުމަށް. ބައެއް ކުދިންނަށް ސީދާ ޓާމް ތިޔަ ދެންނެވިހެން އަޅުގަނޑުމެން ނުކިޔާނެ. އެކަމަކު ހަމަ ތިޔަ ދެންނެވިހެން އުޅެނީ ހަމަ އެކި ވައްތަރުގެ އެކި ކުދިންނެއް ނޫން ހެއްޔޭ؟ އެހެން އެ ތަފާތުތަކާ އެކީގަ މި އެކި ލެވެލްތަކާ އެކީގަ އަޅުގަނޑުމެން ހުރިހާ ކުދިންނާ އެއްކޮށް ހިނގާބަލާށޭ އަޅުގަނޑުމެން. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. ހަމަ ޝަތޫ މިސް ކައިރީގަ، ޝަތޫ މިސްގެ ތަޖުރިބާ ހުރީމަ އަޅުގަނޑު ހަމަ މިދެންނެވީ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ރަނގަޅަށްތޯ ބަލާލަން ހަމަ މި ވަރަށް ރަނގަޅު މަގުގަ އިނގޭތޯ ތިބޭ މިހާރު. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ވާހަކަ ހިއްސާ ކޮށްލީ. އަޅުގަނޑުމެން ކުރާ ކަމެއް އެއީ. ބައެއް ފަހަރަށް ހަމަ މި ކުދިން ކައިރީ ގެނެސް އަޅުގަނޑު ބުނޭ، ބުނަން މި އެކި ކުދިން އެކި ވައްތަރު ވާނެ ނޫންހޭ، އެކި ގޮތް ވާނެ ނޫންހޭ، ބައެއް ކުދިން އަވަހަށް ރުޅިވެސް އައިސްދާނެ، އަނެއް ބައެއް ކުދިން މާ ފޫހިވެސް ދާނެ ނޫނީ ވާހަކަ ނުދައްކަފާނެ. އެކަމަކުވެސް ދެމީހުން ވަރަށް އެކީގަ އުޅެވޭ ނޫން ހެއްޔޭ؟ އެހެން އެކަންތައް ބާވާ ދެމީހުން އެކީގަ އުޅެވޭ ކަންތައް ހިނގާ ނަގައި ދެމީހުން އުޅެވާ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް އަދި އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެކަލަ ގްރޭޓްފުލް ވާން އިނގޭތޯ؟ މި ޝުކުރުވެރިވާން ކުދިންނަށް. މިހާރު އަޅުގަނޑުމެން އޭނަ ކްލާހުގަ މިސާލަކަށް ވީލްޗެއާގަ އިންނަ ކުއްޖެއް އިނގޭތޯ؟ ހަމަ ވަރަށް އޮބްވިއަސް ކޭސްއެއް މި ފެނުނީމަ އިނގޭނެ ޖިސްމާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއްކަން އެ ވީލްޗެއާގަ އިންނަ ކުއްޖެއް ވެއްޖެ. ތިމަންނަގެ ދެއަތާ ދެފަޔާ ސިކުނޑިއާ މާތްރަސްކަލާނގެ ހުރިހާ މި ފުރިހަމަ ސިފަތަކާ އެކީ ތިމަންނަ ދެއްވިއޭ. ބަލާ ބަލާށޭ، އޭނަ އެގޮތަށް ހުރެގެން ވެސް އޭނަ ގިވް އަޕް ނުކޮށް މަސައްކަތް ކުރާ ގޮތް. އޭގެން ކުދިން، އެހެން ކުދިން އެބަ ދަސްކުރަންޖެހޭ. ދެއްތޯ؟ އަޅުގަނޑުމެން އެބަ ދަސްކުރަންޖެހޭ. އަޅުގަނޑު ޚުދު އިންސްޕަޔާވެ އަޅުގަނޑުގެ ދަރިވަރުން އެ ކުރާ މަސައްކަތް، އެ ކުރާ ހިތްވަރު ފެނުނީމަ އަޅުގަނޑަށް ލިބޭ ހިތްވަރެއް. ހަމަ އެ ބީދައިން ހަމަ އެ ކުދިންނަށްވެސް އެ ކްލާސްރޫމް ތެރޭގަ ތިބޭ ދެން އެ ސަޕޯޓް ބޭނުންވާ ކުދިންގެ ފަރާތުން އެ ކުދިން އެކަލަ ޕޮޓެންޝަލް ފެނި، އެ ކުދިން ބައިވެރިވުން ފެނި، އެ ހިތްވަރު ފެނުނީމަ ދެން ތިބޭ ކުދިންވެސް ހަގީގަތުގަ އެ ޝުކުރުވެރިވުމާ، ތިމަންނަ މި ސިފަތައް ތިމަންނަ މާތްރަސްކަލާނގެ ދެއްވީތީ ހާދަ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އޭތި ގިނަ ގިނައިން ހަނދާން ކުރަން ވެސް އެ ކުދިންނަށް އެބަ ރީތި ރީތި ސިފަތަކެއް ދެއްތޯ މި. އަޅުގަނޑު ހިތަށް އެރީ މިހާރު މިސާލަކަށް އުޅޭނެތާ ދެއްތޯ ހަމަ ހުރިހާ ވައްތަރެއް ދެން ބެލެނިވެރިންގެ ތެރޭގަވެސް ތަންކޮޅެއް ރުޅިގަދަ މީހުން ވެސް އުޅޭނެ، ތަންކޮޅެއް މަޖާ މީހުން ވެސް ހަމަ ތިބޭ. ދެން އެ އަޅުގަނޑަށް ހަމަ ދެން އެކި ތަފާތު މީހުންނާ ވަރަށް ދިމާވާނެ. ދިމާވާ އަޅުގަނޑު ދެން މިހެން އެކި މީހުންނާ އަޅުގަނޑަށް ދެން ކޮންމެއަކަސް ވާހަކަ ދައްކާނެ ނިކަން މަޖާކޮށް އަޅުގަނޑުގެ މިޒާޖު ހުރި ގޮތުން ކަންނޭނގެ. ވާހަކަ ދައްކާއިރު އެހެން ނަމަވެސް އަންނަ ވަރަށް ގިނަ ވާހަކައެއް ތިމަންނަމެންނަށް އަސްލު ރަނގަޅީ މި ކުދިން ވަކިން ކިޔަވައިދިނިއްޔާ. ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް ދަންނަވަން އުޅެނީ. އިނގޭތޯ؟ ކުރީގަ އޮވެޔޭ ސެން ކްލާސްތަކެއް ވަކިން، އެހެން ނަމަވެސް މިހާރު އިންކްލޫސިވްއޭ ކިޔާފަ އެއްކޮށް ގެންދަނީއޭ. ގެންދިޔާމަ އަސްލުގަ އެ ބޭފުޅުން ބުނަނީ އެހެން ކުދިންނަށް މާ ބޮޑަށް އެކަލަ މި ތަންކޮޅެއް މޮޅު ކުއްޖާ ރަނގަޅު ކުއްޖާ އަރާން ދިޔާމަ ނުވަތަ މޮޅު ވީމަ އަވަހަށް ފިލާވަޅު ތިޔަ ބުނާހެން ނިންމީމަ އެކަލަ އަނެއް ކުއްޖާ ނުނިމުނީމަ އޭގެ ގިލްޓީ ފީލް ވަނީ އަނެއްހެން ބުނަންޏާ. އަނެއް ދަރިވަރު ވެސް ބެލެނިވެރިޔާ ވެސް. އެހެންވީމަ އަސްލުގަ އެއްވަރެއްގެ ކުދިންތަކެއް މިހެން އެއްގޮތެއް ގެންގުޅޭ މާ ރަނގަޅުވެދާނެ ކަންތަކެއް. އޭޒް އަ ޓީޗަރ އިނގޭތޯ ހަމަ އަޅުގަނޑު ބޭނުންވާ ހަމަ އަހާލަން. މިގޮތްތޯ ރަނގަޅީ، މިހާރު މި ގެންދާ ގޮތްތޯ ރަނގަޅީ؟ ކޮބާތޯ ދެގޮތުގަ ހުރި ފައިދާޔާ ގެއްލުމާ ނުވަތަ ޕޮޒިޓިވް އެންޑް ނެގެޓިވް؟ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ މި ދަތުރު ކުރަނީ ސްޕެޝަލް އެޑިއުކޭޝަން ނޫން، އިންކްލޫސިވް އެޑިއުކޭޝަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ސްޓާޓް ކުރީ ސްޕެޝަލް އެޑިއުކޭޝަން. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ވަކި ތަނެއްގަ، ވަކި ހަމަ ރޫމްތަކެއްގަ އަޅުގަނޑުމެން ކުދިން ބައިވެރިކޮށްގެން ކިޔަވާދިން. އަޅުގަނޑަކީ ޚުދު އޭތި ތަޖުރިބާ ކުރި ޓީޗަރެއް 15 އަހަރު. އިނގޭތޯ؟ ސެގްރިގޭޝަން ޕްރެކްޓިސް ކުރިން އަޅުގަނޑު. ސެގްރިގޭޝަންއަކީ މިހާރު ހުރިހާ ސްޕެޝަލް ނީޑްސް ކުދިން ވަކިކޮށްގެން އެއް ކްލާހެއްގަ ބައިތިއްބައިގެން ކިޔަވާދިން ޓީޗަރެއް އަޅުގަނޑަކީ. އެހެންމަ އެ ޕްރެކްޓިސް ކުރިއިރުގަ އަޅުގަނޑަކަށް، އަޅުގަނޑުގެ ކެރިއާގަ ކުދިންތަކެއް މާ ސަކްސެސްފުލް ކުދިންތަކެއް ބިލްޑް ނުކުރެވުނޭ. އެކަމަކު އަޅުގަނޑު އޭތި ބަދަލުކުރީ އިންކްލޫސިވް އެޑިއުކޭޝަން ޕްރެކްޓިސް ކުރާ ޓީޗަރަކަށް އެހެން ޕޯސްޓަކަށް އަޅުގަނޑު ގޮސް. އެހިސާބުން އަޅުގަނޑަށް ފެނުނޭ 2 އަހަރު ތެރޭގަ ވެސް ކުދިންގެ ކުރިއެރުން. އެހެންމަ އަޅުގަނޑު އަމިއްލަ ތަޖުރިބާ ކުރި ޓީޗަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނާނީ، އިންކްލޫސިވް އެޑިއުކޭޝަން ހަމަ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އެ ބުނަނީ ހަމަ ރަނގަޅު ވާހަކައެކޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދަރިވަރުން މިހާރު ބެލެނިވެރިންގެ އެކްސްޕެކްޓޭޝަން ވަރަށް ހައިވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އެކްސްޕެކްޓޭޝަން ވެސް އަސްލު އަޅުގަނޑުމެންގެ ދަރިވަރުންނާ ތެރޭ ވަރަށް ހައި. އެކަމް އަޅުގަނޑުމެން ބަލަން، ޚުދު އަޅުގަނޑާ ހަމަ ކުއްޖަކާ ވެސް އަޅުގަނޑު ވިސްނަން، މީގެ 5 އަހަރު ފަހުން އޭނަ ހުންނާނެ ހިސާބެއް އަޅުގަނޑު އިމޭޖިން ކޮށްލަން. އިނގޭތޯ؟ މަންމަޔާ ބައްޕަޔާ ނުލާ އެހެން މީހަކަށް ޑިޕެންޑް ނުވެ ކުއްޖާ ދިރިއުޅެވޭނެ، ކުއްޖާ މުޖްތަމަޢު ތެރޭގަ ފަންކްޝަން ކުރާނެ އެތަން އެތައް ރޮނގަކަށް އަޅުގަނޑު ވިސްނާލަން. އެ ހިސާބުން ދެން އަޅުގަނޑު އަޅުގަނޑުގެ ޓީޗަރުންނާ އެކީ އިށީނދެފަ ބުނަން، ހިނގާށޭ މިހެން ހަދަން، ހިނގާށޭ މި ކުއްޖާ މިހެން ހަދަމާ. މިވަގުތު ހަގީގަތު އަޅުގަނޑު ހީވަނީ ބެލެނިވެރިންވެސް ތިގޮތަށް ހަމަ ދެންނެވިދާނެ. އެއީ އަޅުގަނޑުމެން މިކަހަލަ ޓްރާންސިޝަން ޕީރިއަޑެއްގަ މިއުޅެނީ. މި އިންކްލޫސިވް އެޑިއުކޭޝަނަށް ދާ ޓްރާންސިޝަން ޕީރިއަޑެއް. އެހެންމަ އަސްލު ވަރަށް ރިސޯސަސް އެބަ ލެކްވޭ، ހިއުމަން ރިސޯސަސް ވަރަށް ބޮޑަށް. އެ ހިއުމަން ރިސޯސަސް ހަމަ ކޮންމެ ސްކޫލެއްގަވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދިމާވާ ދައްޗެއް. މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން ހަމަ ތަޖުރިބާ ލިބިފަ ތިބި، ޓްރެއިން ވެފަ ތިބި ޓީޗަރުން އަޅުގަނޑުމެންނަށް ނުލިބޭކަން. އިނގޭތޯ؟ މި ލިބޭ ޓީޗަރުން ވެސް އަޅުގަނޑުމެން ގެނެސްގެން ވަރަށް ބޮޑަށް މޯލްޑް ކުރަން ޖެހެނީ. ޓީޗިން އަދި ހަދާފަ އައި ކަމުގަ ވީ ނަމަވެސް، އެކަލަ ކްލާސްރޫމް ތެރޭގަ ކުދިން ބައިވެރިކޮށްގެން އުނގަންނާ ދިނުމާ، އެ ބޭނުންކުރަންޖެހޭ ތަފާތު ސްޓްރެޓެޖީސްތަކާ، މިހާރު ވައްޓަފާޅިއަށް އަމިއްލައަށް އަޕްޑޭޓްވުމާ، މިކަހަލަ ބައިތައް އަދިވެސް އެންމެ ރަނގަޅަކަށް ނެތް. އެހެންމަ މީ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވަރަށް ބޮޑަށް ކުރަން ޖެހޭ މަސައްކަތްތަކެއް. ދެން ތި ވިދާޅުވިހެން ސްޕެޝަލް އެޑިއުކޭޝަން ޕްރޮގްރާމެއްގެ ތެރޭގަ ވަން ޓު ވަން ދީގެން ހުސް ސްޕެޝަލް ނީޑްސް ކުދިން ބައިތިއްބައިގެން ކުރިއަށް ގެންދިޔާމަ، އޭގެ ނެގެޓިވް އިފެކްޓްސް ނުވަތަ ބައެއް ކުދިންނަށް ހަމަ ގިނަ ކުދިން ފަރާތުން އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުރި ކުރިއަށް ދިޔުމުގެ ބަދަލުގަ އެކަލަ ހުއްޓިފަ ހުންނަނީ. ފަހަތަކަށް ނުދޭ. ހުއްޓިފަ ތިބެނީ ކުދިން. އެކަމް ކުރިއަށް ދާން ފުރުސަތު މި ލިބެނީ އޭނަގެ އުމުރުފުރާ ކުދިންނާ އެކީގަ އުޅެލާ، އޭނަގެ އުމުރުފުރާ ކުދިންނާ އެކީގަ އިންޓަވަލް ބޯލީމަސް އޭނަ އެބަ އިނގޭ އިންޓަވަލް އެހެން ކުދިން ކަނޑާލާފަ އޭގެ މި ޕެކެޓް ބޮއެ ނިންމާފަ ޑަސްބިނަށްކަން މިލަނީ. މިވެސް ދަސްކުރަނީ އޭނަ އެހެން ކުދިން ކައިރި. ސްޕެޝަލް ނީޑްސް ކްލާހެއްގަ އެކަނި އިންނަ ކަމަށް ވާނަމަ އޭނަ މި ދަހެއް ނުވޭ އެހެން ކުދިން ކުރާތަން ބަލައިގެން. ކުޑަކުޑަ އެގްޒާމްޕަލް އަޅުގަނޑު މި ދިނީ. އެހެންމަ ހަމަ އެކަނި ކުދިންގެ އެކަޑަމިކް ޕަރފޯމަންސެއް ނޫނޭ މީގަ އަޅުގަނޑުމެން ބަލަންވީކީ. ކުއްޖާ ދިރިއުޅުމަށްޓަކާ ތައްޔާރުކުރުން އަޅުގަނޑުމެން ކަރިކިއުލަމްގެ އެންމެ ބޮޑު އަމާޒަކީ. އިނގޭތޯ؟ މި ކޮންމެ ކުއްޖަކީ ދިރިއުޅުމަށް ތައްޔާރު ކުރެވޭ ކުއްޖަކަށް ހެދުން. އެހެންމަ ދިރިއުޅުމަށް ތައްޔާރު ކުރާ ކަމަށް ވާނަމަ، އޭނަ އިޖްތިމާޢީ ހުނަރު ތަރައްގީވާން ޖެހޭ. އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ އެކީ އުޅޭނެ ގޮތް އޭނަ އިނގެން ޖެހޭ. ދެއްތޯ؟ ގޭތެރޭގަސް އެކަލަ އޭނަގެ ސިބްލިންގްސްތަކާ އެކީގަ އުޅޭނެ ގޮތް އޭނަ އެބަ އިނގެން ޖެހޭ. ދެވަނަ ކަމަކަށް އޭނަ ކޮމިއުނިކޭޝަން ހަރުދަނާވާން އެބަ ޖެހޭ. ކޮމިއުނިކޭޝަން އަޅުގަނޑު ބުނަނީ ކަމަކަށް ގޮއްސަ އޭނަގެ ޓީޗަރު ކައިރި އަހާލުން. ރަނގަޅަށް ރިކުއެސްޓް ކޮށްލުން. ރީތި ބަހުން ވާހަކަ ދައްކަން ދަސްކުރުން. މެނާސް ދަސްކުރުން. އަދި އޭގެ އިތުރުން ބިހޭވިއަ. އިނގޭތޯ؟ އެހެންމަ ވަރަށް ގިނަ ކަންތައްތައް ހާއްސަކޮށް ސޯޝަލް ބިހޭވިއަ. މުޖްތަމަޢު ތެރޭގަ އެކި މީހުން ކަންތައްތައް ކުރާ ރަނގަޅު ގޮތް. މީހަކު ވާހަކަ ދައްކާއިރު އަޑުއެހުމާ، އިށީނުމާ، އިށީންނަން ދަސްކުރުމާ، މިކަހަލަ ވަރަށް ރަނގަޅު ގިނަ ކަންތައްތަކެއް ހަގީގަތުގަ ކުދިން މި ދަސްކުރަނީ އެ ކުދިންގެ އުމުރުފުރާ ކުދިންނާ އެކީގަ އުޅެން ފުރުސަތު ލިބުނު ވަރަކަށް. އެހެން ހަމަ ގައިމުވެސް އަނެއް މީގެ އިންކްލޫސިވްކޮށް ކިޔަވައިދިނުމުގެ ޕޮޒިޓިވް ބައެއް ނުވަތަ ރަނގަޅޭ ބޮޑީ ހަމަ ގައިމުވެސް ދެއްތޯ؟ ދެން ތިޔަ ދެންނެވިހެން މިވަގުތަކީ އަޅުގަނޑުމެން އަދި ތަންކޮޅެއް މި ޓްރާންސެކްޝަން ވަގުތު ވީމަ ކަންނޭނގޭ ބައެއް ބޭފުޅުންނަށް މި ފެންނަނީ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން ވެސް ބޭނުންވާނެ ދެއްތޯ؟ އަޅުގަނޑު ދަރި ވަރަށް އަވަހަށް މޮޅުވާށޭ. އެކަމަކު ތިޔަ ދެންނެވިހެން އަދި އެބަ ހަމަ ތިޔަ ދެހެން ދެންނެވީމަ އަޅުގަނޑު ހަމަ ކުރިން ވެސް އެހެން ބޭފުޅަކާ ވެސް ކުޑަކޮށް އަހާލިން. ކީއްވެގެންތޯ އަސްލުގަ މި ދާއިރާގެ ޓީޗަރުން އެހާ މަދު ވަނީ؟ އަޅުގަނޑަށް ހީވަނީ އޮޕޮޗުނިޓީ ވެސް މަދީހެން ރާއްޖޭގަ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ހީވަނީ އެކަލަ އަޅުގަނޑަށް މީތި ނުވިއްކެނީ ކަންނޭނގެ. އިނގޭތޯ؟ މި ސެލް ކުރެވޭނެ. މިސާލަކަށް ސެން ޓީޗަރުންގެ އެ ޑިމާންޑް، ސެން ޓީޗަރުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ މިންވަރަށް އެ އެޑްވޮކޭޓް ކުރުމާ، މި ބައިތައް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް އަދިވެސް އެންމެ ރަނގަޅަކަށް ނޫން ކަންނޭނގެ މި ކުރެވެނީ. ހަމަ ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެން އެ ޓީޗަރުން ބަލައިގަނެ ފުރުސަތު ދީ، ކުރިއަށް ދާނެ މި ގޮތްގޮތް އެމީހުންނަށް ހޯދާދީ، ތަންކޮޅެއް މި އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ގިނަ މީހުން މިއަށް މަސައްކަތް ކުރަން. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ ހަމަ މި އެވެއާނެސް އަދިވެސް ހަމަ އަޅުގަނޑުމެން ގިނައިން ގެންދަން. މިކަހަލަ ޕްރޮގްރާމް ނަމަވެސް ހަމަ އަދިވެސް ހަމަ އިތުރު ކުރަންވީ. އެހެން ދެން އަދި އަޅުގަނޑު އެޑް ކޮށްލާނަން އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ހަމައެކަނި ސެން ޓީޗަރުންނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ މެއިންސްޓްރީމް ކްލާސްތަކުގަ ކިޔަވަދެއްވާ ކްލާސް ޓީޗަރުންނާ އެހެނިހެން މާއްދާތައް، މިސާލަކަށް އިސްލާމް، ގުރުއާން، ދިވެހި، އަރަބި، މި މާއްދާތައް ކިޔަވަދެއްވާ ޓީޗަރުން ވެސް ހަމަ މި ކުދިންނަށް އުނގަންނާ ދިނުމުގެ ތަފާތު ވައްޓަފާޅިތަކާ، އެންމެ ފަހުގެ އަޕްޑޭޓްތަކާ، މި ހުރިހާ އެޕްރޯޗެސްތަކެއް ޓީޗަރުންނަށް އެނގި، ޓީޗަރުން ވެސް މޮޅު ޓީޗަރުންނަށް ވުން. އިނގޭތޯ؟ ގުޑް ޕޮއިންޓް. އަޅުގަނޑު ހަމަ ހިތަށް އެރިއޭ، މި މިސާލަކަށް ކޮންމެ މީހަކަށް އަދި ސެން ޓީޗަރަކަށް ނުވި ކަމުގަ ވިޔަސް ބޭސިކް އަދި ނުވަތަ އާދައިގެ އެންމެ އަސާސީ މި ކުދިންނާ ބެހޭ މައުލޫމާތުތައް ހުރިހާ ޓީޗަރުން އެނގުމަކީ ނިކަން ފައިދާ ހުރި ކަމެއް. ވަރަށް، ދެއްތޯ؟ ވަރަށް، ވަރަށް ބޮޑަށް. އާދެ، އަޅުގަނޑު ކުރިން ވެސް އާއްމުކޮށް މި ޕްރޮގްރާމްތަކުގަ ދަންނަވާހެން މި ޕްރޮގްރާމްތަކަކީ އަދި އެހާ ދިގުކޮށް ދާ ޕްރޮގްރާމްތަކެއް ނޫން. ވަރަށް ކުރުކުރުކޮށް، ވަރަށް ފޮނިކޮށް ހަމަ ކުޑަކުޑަ ސުރުހީތަކެއް އަޅާލެވިގެން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. މިހާރު މިއޮތީ މި ޕްރޮގްރާމްގެ ވަރަށް ވަގުތު ނުތަނަސްވެފަ. ހަމަ ޝަތޫ މިސްއަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެކަމަކު ހަމަ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ދެން ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވިއްޖެ. އެހެން ނަމަވެސް، ސްޕެޝަލް އޮލިމްޕިކްސްއާ ދޭތެރޭގަ ދެކޭ ގޮތެއްވެސް ވާނެތާ އެ އަޅުގަނޑުމެން އަހާލަން. އެ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭ ގޮތް އަދި ފަހަރުގަ ހަމަ އެންމެ ރަނގަޅު ނޫން އެކަށީގެންވާ ކަމެއް ނޫނީ އަޅުގަނޑުމެން އަދި އިތުރަށް ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންތައްތައް ވެސް ހަމަ ޔަގީނުންވެސް ހުންނާނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވެސް އަދި ތިޔަ ހުރިހާ ބޭފުޅުންގެ ވެސް ބިނާ ކުރެވުނީ ޚިޔާލުފުޅުތަކަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުން ކަމުގަ އަޅުގަނޑުމެން ބަލާނަން. ޝަތޫ މިސް ކޮބާތޯ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ ދޭތެރޭގަ އޮތް ހުވަފެނަކީ ނުވަތަ ދެކޭ ގޮތަކީ؟ އަޅުގަނޑުގެ އެކްސްޕެކްޓޭޝަން ވަރަށް ހައި އިނގޭތޯ. ވަރަށް އުއްމީދީ ހަމަ ހުވަފެނެއް އަޅުގަނޑަށް އިނގޭތޯ. އަޅުގަނޑު ދެން އަޅުގަނޑުމެންގެ ސަޕޯޓް ޔުނިޓްސް އަޅުގަނޑު ކިޔަނީ ޑްރީމްއެއް، ހުވަފެނެކޭ މިރާދަ ކުރެއްވިޔާ ހާސިލް ކުރާނަމޭ އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަމާ އެކީގަ. ދެން ހަމަ ސްޕެޝަލް އޮލިމްޕިކްސް އައުމާ އެކީގަ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުގެ ދަރިވަރުން، އަޅުގަނޑުމެންގެ ދަރިވަރުން، ސްކޫލްތަކުގަ ތިބި ދަރިވަރުންނަށް އިތުރު ފުރުސަތެއް ދެއްތޯ. ފުރުސަތަކީ އަސްލު މި އިންކްލޫސިވިޓީ ވަރަށް މުހިއްމު އެއްޗެއް، އޮޕޮޗުނިޓީ. އެހެންމަ ފުރުސަތު ލިބުނު ވަރަކަށް ކުދިން ހަމަ ސްޓާރުންނަށް ހެދޭނެ. މި ކުދިންގެ ސުޕަ ޕަވަރސް އަޅުގަނޑުމެން ދެއްކޭނެ. މި ސަކްސެސް ސްޓޯރީސް ދެއްކޭނެ. މުޖުތަމަޢު ދެކޭ ގޮތް ބަދަލު ކުރެވޭނެ. އެހެންމަ ތިބޭފުޅުން ތި ފެއްޓެވި މަސައްކަތަކީ ވަރަށް އުއްމީދީ މަސައްކަތެއް. އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ސްކޫލްތަކު މަސައްކަތް ކުރައްވާ ފަރާތްވެސް މިތިބީ ހަމަ ތިބޭފުޅުންނާ އެކީގަ ކުރިއަށްދާން. މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވަރަށް މުހިއްމު ވާހަކައެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ކޮންމެ ފަހަރަކުވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގެ އެންމެ މުހިއްމު ވާހަކަ، އަޅުގަނޑަށް އެންމެ މުހިއްމުވާ ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު ބުނަން. އެ އަބަދުވެސް ފަހުމާ ލޯބި ބޮޑުވާނޭ ބުނާތީ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާނީ. ޝަތޫ މިސްއަކީ އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ އެމްބަސެޑަރ ވެސްމެ. އަޅުގަނޑުމެން ދާދި ފަހަކުން ވަނީ އެމްބަސެޑަރސްތަކެއް ހޮވާފަ އެކި އެކި ދާއިރާތަކުން. އެގޮތުން މި އެޑިއުކޭޝަން ދާއިރާއިން އަޅުގަނޑުމެން ނަގާފިން އެމްބަސެޑަރ މިއަދު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ މި ހިމަނާލެވުނީ. އެހެން އެ ވާހަކަ އަޅުގަނޑު ހިއްސާކޮށްލީ ހަމަ ނިންމާލުމުގެ ގޮތުން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް. ޝަތޫ މިސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ދާއިރާގަ އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ އަދި އިތުރަށް ކުރެވޭނީ، ރަނގަޅުކުރަން ތަރައްޤީ ކޮށްލަން އޮތީ ކޮންކަމެއްތޯ ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް އެމްބަސެޑަރސް ކައިރީގަ، ޓީޗަރސް ކައިރީގަ ކުދިން އަހަމުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. ސްޕެޝަލް އޮލިމްޕިކްސްއަކީ މި ކުޅިވަރުގެ ތެރެއިން ކަންތައްތައް ކުރާ ބައެއް ކަމުގަ ވީނަމަވެސް، ކުދިންނަށް ދުޅަހެޔޮ ސިއްހަތެއް ހޯދާ ދިނުމަށްޓަކާ އުފެދިފައި މުއައްސަސާއެއް ކަމުގަ ވީނަމަވެސް، އެކުދިންގެ ހުރިހާ ދިމާލަކުން، ވަށައިގެން ހުރިހާ ދިމާލަކަށް އަޅުގަނޑުމެން އަތް ފޯރުވުނު ހިސާބަކުން އަޅުގަނޑުމެން އެކުދިންނަށް އެހީތެރިވުމަށްޓަކާ މަސައްކަތް ކުރާނެ. ޝަތޫ މިސް އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ޕްރޮގްރާމް މިހާ ސަމަދެން ހަމަ ކުރުކޮށްލަމުން. އިނގޭތޯ؟ ދުރާ ގާތުން އަޅުގަނޑު ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ޕްރޮގްރާމްތަކަކީ ބަލާލާފަ، އަޑުއަހާލާފަ، ދޫކޮށްލާ ޕްރޮގްރާމްތަކަކަށް ނަހެދުމަށް. ޝަތޫ މިސް ކަހަލަ ބޭފުޅުން މި ދެއްވާ މައުލޫމާތަކީ ހަމަ ގައިމުވެސް ތިބޭފުޅުންގެ ދަރިންނަށް، ތިބޭފުޅުންގެ ދިރިއުޅުމުގަ ބޭނުން ކުރެވޭނެ ވަރަށް މުހިއްމު މައުލޫމާތަކެއް. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވާނަން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނަމުގަޔާ އަދި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ނަމުގަ ހުރިހާ ބޭފުޅުންނަށް ވެސް. މިހާ ހިސާބުން އަޅުގަނޑު އިބްރާހިމް ރަމީޒް ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.